แล้วก็อายุ 14 ปี คุณหมอนัดให้จัดฟันอีก ไม่จัดก็ไม่ได้ เพราะฟันมันล้ม ธิดาลาวอาการบ่ค่อยดี หลังจากที่ไปหาหมอวันนี้มา ต้องได้ไปพบเพิ่นทุกเดือนว่าซั่นเด้ อย่าลืม แต่ที่สำคัญตอนอายุ 14 ปี ต้องได้จัดฟันอีกครั้งอย่างใหญ่ ทักทายสวัสดี FC แฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อคลิปนี้ท่านผู้ชม มีเรื่องราวอัปเดตอาการปวดฟัน อาการเจ็บแข้วของน้องธิดาลาวลูกสาวของพ่อภูศรีวิไลมาฝากมาต้อนกันเนาะ เฮาก็จะฮู้จักกันดี น้องธิดาลาวมาอยู่ไทยนี่ได้ไปหาหมอบ่แม่นว่าสองสามครั้งละบ่ เกี่ยวกับฟันท่านผู้ชมเนาะ เกี่ยวกับแข้ว เกี่ยวกับฟัน เพราะว่าฟันของน้องธิดาลาว แข้วของน้องธิดาลาว จัดเรียงผิดระเบียบว่าซั่นเด้เนาะ จัดเรียงผิดระเบียบ มันล้มระเนระนาดไปกองใส่ฟันเล่มอื่น แข้วเล่มอื่นเนาะ แต่ว่าตอนนี้อายุยังน้อยอยู่ บ่สามารถดัดฟันได้ จัดฟันได้ แพทย์หมอก็เลยรักษาตามอาการไป ก็เลยว่าเล่มใดผุ มันเจ็บมันปวด ก็ได้ไปฉีดยงฉีดยา ก็ได้ไปฆ่าเชื้อแข้วแมง ก็ได้แต่ทำใจ เฮ็ดแบบนี้เนาะ ท่านผู้ชม FC แฟนคลับ แล้วบัดเนี่ย อีก 3 ปีข้างหน้า ตอนน้องธิดาลาวอายุฮอด 14 ปี จะได้มีการจัดฟันครั้งยิ่งใหญ่ว่าซั่นเด้ FC แฟนคลับ เนี่ย พ่อภูศรีวิไลออกมาโพสต์เมื่อ 3 ชั่วโมงว่า อายุ 14 ปี น้องธิดาลาวต้องจัดฟันเพื่อดึงฟันกรามที่ล้มไปทับเล่มอื่น ให้ขึ้นมาอยู่ในแถว มันคือตัวสาเหตุที่ทำให้เกิดอาการฟันผุ เพราะทำความสะอาดยาก ธิดาลาวเฮ็ดหน้าเซเว และเว้ากับอันน่ะหมอว่า ปัวฮากแข้วแล้วยังมีต่ออีกบ่คุณหมอ ว่าซั่น หมอก็บอกว่าให้มาพบหมอทุกเดือน เพื่อรักษาอาการฟัน รักษาอาการฮากฟันอีก โอ้ ธิดาลาวก็เลยบอก ห่วย คือได้มาหาแต่แนวย้านแท้น้อ ว่าซั่นเด้ FC แฟนคลับ อันนี้คือเรื่องราวข้อมูลข่าวสาร หลังจากไปหาหมอมาก็สีหน้าค่าตาก็บ่ปานใดแล้ว เบิ่งแก้มก็คืออุ้งปุ้งอยู่ บวมขึ้นอยู่ท่านผู้ชม หรือว่าไปประเทศลาวมากินขนมหลาย เฮ้ย เด็กน้อยอายุส่ำนี้ก็สิมักกินขนม มักกินของหวาน ข้อยคิดว่าต้องเป็นนำกินขนม ต้องเป็นนำกินของหวานแน่นอนเนาะ แต่ว่าคุณหมอเพิ่นก็บอกแล้วว่าสาเหตุหลักๆ ของอาการปวดฟัน ของเฮ็ดให้การเจ็บฟันเป็นแข้วหมอกแข้วแมง ฟันผุ ฟันกุ ฟันก่อนนี่นะ ก็คือมาจากเนาะ มาจากฟันหรือว่าแข้วของน้องธิดาลาว มันเกิดขึ้นมาแล้ว มันบ่อยู่ระบบระเบียบตามที่มันควรจะเป็น ล้มระเนระนาดไปค้ำใส่เพื่อน และการอนามัยของเฮานี่เนาะ เฮาใช้ไม้สีฟันดึงไปดึงมานี่ มันบ่เข้าร่อง มันบ่ดึงเอาเศษอาหารขึ้นมาได้เต็มที่ มันก็เลยก่อเป็นแบคทีเรียจับกันหลายมื้อต่อหลายมื้อ หลายวันต่อหลายวัน กัดกินกัดกร่อนกันเข้าไป มันจึงเฮ็ดให้เกิดอาการฟันผุ เกิดอาการเป็นฟัน เป็นแข้วหมอกแข้วแมงนั่นเอง ท่านผู้ชม FC แฟนคลับ บ่ว่าแต่ธิดาลาวดอก บ่ว่าแต่เด็กน้อยอายุส่ำนี้ คือเจบ่าวลาวนี่นะ เบื้องนี้ทั้งลุ่มนี่ไปแล้ว เล่มที่สำคัญหม่องที่เฮาเข้า ย่ำเข้ากินน่ะ จนว่าย่ำเบื้องนี้บ่ได้ เปลี่ยนมาย่ำเบื้องนี้ได้ 5 ปี หม่องนี้ก็เป็นแข้วทั้งลุ่ม จนได้ไปอุดฟันอัดฟันแล้ว แต่ว่าบัดเนี่ยย้ายมาเป็นเบื้องนี้อยู่ทางเทิง ทางเทิงนี่ซื่อนี่แหละ มันเป็นตอนใดบ่ฮู้เลย มันบ่กินคือทางลุ่มเด้ ทางลุ่มนี่มัน อันนี้มันเป็นฟันเฮา ทางลุ่มนี่มันเจาะทางเทิงนี่ แต่ว่าโตอยู่ทางเทิงนี่มันเป็นแข้วสองเล่มติดกันอยู่นี่ มันเจาะเข้าไปในหว่างแข้วนี่แหละ เป็นรูน้อยๆ ส่ำปลายเข็ม แล้วมันก็ไปกัดกินทางด้านในน่ะ สองเล่มนี่น่ะ จนว่ามื้อนั้นเจบ่าวลาวเกือบล้มตึงเลย ยืนอยู่มื้อหนึ่งว่าคือไฟฟ้าช็อตตุ้มซี้แหละ เสียงมันช็อตยามใดนี่ คอนี่กับหัวไปเลยนี่แหละ ไปโดยบังเอิญนะ คือมีแนวมายู้ไปนี่ ช็อตปั๊บปั๊บ ทีแรกเจบ่าวลาวก็ไปเสิร์ชเบิ่งเฟซบุ๊ก ย้านได๋ ก็คิดว่าเป็นนำเส้นเลือดในสมอง มันสิแตก มันสิหยังฮู้ ก็คิดว่ามันเป็นแนวนั้นนะ เสิร์ชเบิ่งหลายอันแล้ว สุดท้ายตัดสินใจไปหาหมอฟัน หมอฟันมากวดเบิ่ง โอ้ย แข้วเป็นแมงอยู่นี่ อันที่มันช็อตคือไฟฟ้าช็อตดังตุ้มตุ้มแต่ละเทื่อนี่ มันกำลังเริ่มกินเข้าไปในเส้นประสาท หมอก็เลยว่าเอายาฆ่าเชื้อให้ครั้งที่หนึ่ง ครั้งที่สอง ครั้งที่สาม เจ๊บ่าวลาวบ่ไป เขาบอกว่าฆ่าสามครั้งบ่ จึงสามารถอุดฟันได้ เดี๋ยวนี้ก็บ่ได้อุดเลยเด้ ปะไว้นี่ บัดนี้เศษอาหารกินไป มันสิเข้าไปนี่คือเก่าแหละท่านผู้ชมเอ้ย เฮ้ย เว้ามาแล้วเสียว เคยเจ็บมาก่อนแล้ว มันทรมานได๋ มันสัดมาได้ที่คอไปเดี๋ยวนี้แหละ ตั้งเป็นเดี๋ยวนี้เลยนะ คือคนมาเตะมายู้เข้าไป ท่านผู้ชมเอ้ย นั่น เคยผ่านจุดนี้มาแล้ว เข้าใจธิดาลาวเลยเฮ้ย ทั้งเศร้าทั้งหมองอยู่เลยท่านผู้ชมเอ้ย รายละเอียดให้ทุกคนไปเบิ่งคลิปนี้จักนาทีซะก่อน แล้วจึงมาพ้อกันในช่วงต่อไป รู้สึกว่าหนักหัวตอนนี้ เออ มันจ่องลงมา มันจ่องลงนี่ คุณหมอบอกว่าถ้าหมดฤทธิ์ยาชาแล้วจะปวดนิดนึงนะครับคุณแม่ นิดนึง เออ มันนิดไหมนี่ ไม่ค่อย บ่นิดเลย คุณหมอไม่ได้ปวดด้วย คุณหมอบ่ได้ปวดนำ คุณหมอก็พูดได้ จังได๋ล่ะว่านิดนึงติ รักษาหากแข้ว คุณหมอเฮ็ดจังได๋แน่ สาธิตเบิ่งกันดู เออ ดึงหัวหนูขึ้นไปนะ เออ ดึงขึ้นอีก เขาไม่ได้ดึงขึ้นนะ เขาเอาอะไรมาขูดก็ไม่รู้ ดึงกึกกึกกึกเลยอะ ผู้แรงจะร้องเพลง เอ้ย รอรับชม คันบ่ซั้นจักสิเอาเงินไสแล้ว มาสนะปัวเอากันอยู่นี่ หนูต้องจัดฟัน ปัวไปปัวมานี่ไม่ใช่จะหมดเป็นแสนแล้วบ่ ตั้งแต่ทำฟันนี่ แล้วก็อายุ 14 ปี คุณหมอนัดให้จัดฟันอีก ไม่จัดก็ไม่ได้ เพราะฟันมันล้ม ล้มแล้วมันก็ผุ บัดนี้มันหัวไปตุกัน เห็นบ่ทุกคน ได้ชมกันแล้วหรือยัง ตอนน้องธิดาลาวออกจากโรงหมอมาแล้วเนาะ มาขึ้นรถ เหงาหงอย พ่อภูแม่เพิ่งก็ถามเพิ่น เพิ่นก็นั่งเศร้านั่งเหงาอยู่ได้ทุกคนเอ้ย เออ ก็เป็นตาสงสารเด้ คนเจ็บแข้ว ตอนนี้ไปแล้วขนมอยู่วัด หลวงพ่อเอาขนมมาให้ สิได้กินบ่ล่ะบัดเนี่ย เอ้ย เจ็บแข้วเจ็บฟันแล้วนี่ก็ลดกินข้าวต้ม ลดกินขนม และของวงของหวานก็สิบ่ได้กินนำหมู่นำพรรคนำพวกได้ ท่านผู้ชม FC แฟนคลับเอ้ย เนาะ เอ้า สรุปรวมแล้วก็น่าจะเอาไว้ส่ำนี้แหละท่านผู้ชม การเคลื่อนไหวล่าสุดของครอบครัวศรีวิไลของลูกสาวธิดาลาว บ่สบายจนได้หามกันไปโรงหมอ คันสิว่าเนาะ คงจะเจ็บหนัก เบิ่งสีหน้าค่าตาของน้องธิดาลาวก็ได้ เออ ก็ฝากคลิปนี้เอาไว้นำอ้อมอกอ้อมใจทุกคนก็แล้วกัน ฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณาเนาะ ผู้ใดมีหยังก็อยากส่งกำลังแฮงใจ มีคำคิดคำเห็นแนวใด ก็ให้ส่งข่าวมาใต้คอมเมนต์ เพราะเบิ่งอาการน้องแล้วก็คงจะเจ็บหนัก ท่านผู้ชม เจ็บหนักอีหลีหั้นละ เออ ก็ขอให้น้องหายดีไวๆ เนาะ ก็อย่าสุกินหลาย ช่วงนี้ก็ลดของหวาน ลดข้าวต้มขนมซะก่อนให้หายดี จักหน่อยเจ็บแข้วนะนี่ ไลฟ์สดมื้อแลงนี่ก็อาจจะฮ้องเพลงนำหมู่บ่ได้เด้ เออ ไปขึ้นเวทีใหญ่นี่บัดเขาฮับเชิญมันยากเด้ ท่านผู้ชม FC แฟนคลับ เอ้า ลาท่านผู้ชมเพียงส่ำนี้ก็แล้วกัน สบายดี